숲에서 피어오른 검은 연기가 순식간에 민가를 위협합니다. 시뻘건 불길은 옆으로 누우며 빠른 속도로 번져갑니다. 초속 30m 안팎의 돌풍을 만난 산불의 확산은 걷잡을 수 없을 정도입니다. 4월에 고온건조한 돌풍, 양간지풍이 나타나며 설악산에 초속 37.8m, 강릉에도 초속 26.2m의 돌풍이 불었기 때문입니다. 헬기라도 떠 불길을 잡아야 하는데 강풍의 무용지물이 됐습니다. 안전에도 문제가 있지만 물이 강풍에 부서져 원하는 위치에 도달하지 못합니다. 손쉴 새도 없이 확산하던 산불은 오후 3시 이후 극적인 반전을 맞았습니다. 북쪽에 머물던 비구름이 내려와 단비가 내렸고 바람도 약해진 겁니다. 특히 산불이 발생한 지역이 낮은 야산과 구릉지라 인력과 장비 투입이 원활해 불길을 잡을 수 있었습니다. 건조경보와 화풍이라 불리는 양간지풍이 겹치며 4월에 악몽이 다시 재현됐지만 예상치 않았던 단비와 진화자원의 투입으로 최악의 상황을 막을 수 있었습니다. YTN 정혜윤입니다.